पत्र लिखिरे बंधु ग्राम पोस्ट ऑफिस नहीं जाना तुम्हारे आमी होले मोचिना जे बंधु तुम्हारे आमी होले मोचिना आमी केमन करे पत्र लिखे रे बंधु देशेरो देशी श्रीचरणे होइतम दासी रे যদি দেশের দেশি শ্রীচরণে হইতাম দাসী রে আমি দাসী হইয়া সঙ্গে যাইতাম রে বন্ধু
ক্ষণে ক্ষণে আসে দন রাগ আমি সকল দেখে জেগে উঠি রে বন্ধু বলা যায় না যথা তথা রে আমি কার কাছে বন্ধু তোমায় আমি বলে মনে না।